반갑습니다. 김태리입니다. 오늘 2024년 12월 24일 크리스마스 이브 날인데 잘 지내시는지 모르겠습니다. 현재 오후 8시 37분 막 지나가고 있는데 조직의 생존을 결정하는 MG 리더십 제 신간에 대해서 소개해드리고 있는데요. 오늘은 변화는 내부에서 시작된다 라는 이야기를 말씀드리려고 합니다. 인간은 본능적으로 사실 변화를 거부하는 존재죠. 학계에서도 변화는 그 자체가 뇌 저항을 불러일으키는 행위로 간주하기도 합니다. 이는 인간이 선사 이래 극한의 자연 환경에서 살아남기 위해 정신적으로 그리고 육체적으로 에너지를 사용을 최소화하는 체계를 지닌 영향이라고 해석하기도 합니다. 따라서 조직 변화를 도모하는 것은 인간의 전통적인 DNA를 넘어서는 것은 물론 뇌의 저항도 함께 극복해야 하는 어려운 작업입니다. 스스로 변화를 시도하지 않는 게 인간에겐 최고의 생존 전략이기 때문이죠. 연초마다 우리는 운동, 금주, 다이어트, 영어 등 결심을 해도 작심삼일에 머무는 것은 익숙한 것을 놓지 않으려는 본능일 것입니다. 세계적 경제 위기로 인해 기업의 생존을 위해 변화를 넘어 혁신의 필요성이 증가하고 있습니다. 혁신의 뜻은 낡은 가죽을 벗겨내고 새살을 돋게 하는 엄청난 고난을 극복하는 것입니다. 하지만 대부분의 기업이 가죽은 그대로 두고 피부에 다른 색만 칠하며 실패를 반복하고 있습니다. 영화 명량에서 이순신 장군은 본래 육지전에 쓰던 하객진을 해전에 적용해서 왜군에게 승리를 거뒀죠. 이렇듯 혁신은 과거와의 단절이 필수입니다. 사람들이 원래 그래, 하던 대로 해, 피곤하게 왜 바꾸려고 그래? 라고 하는 것을 찾아 혁파해야 변화를 이룰 수 있습니다. 우리가 또한 변화를 수용하지 못하는 이유는 어떤 현상이 오랫동안 지속되면 그것이 관성으로 받아들여지기 때문입니다. 평소와 다른 상황이 생기면 불합리하고 비정상적인 것으로 여기고 저항하게 됩니다. 마찬가지로 조직 문화도 직원들의 수용을 통해 생성되는 최종 산물입니다. 조직 문화의 변화를 위해서는 장기적 관점에서 조직과 개인의 가치 체계를 어떻게 이끌고 나갈지 함께 고민해야 합니다. 조직 행동 분야의 저명한 교수 벤자민 슈나이더는 조직이 조직 생활에 적합한 구성원을 만들어 나가는 것이 아니고 구성원들이 조직을 만들어가는 것이라고 주장했습니다. 그런 의미에서 조직 변화를 위해서는 채용 과정에서부터 조직이 추구하는 가치가 반영되어야 합니다. 기존 직원들에게 새로운 가치를 내재화할 수 있는 체계적인 교육 훈련이 반복되어야 합니다. 성과평가와 보상제도 등 HRM, 인적자원관리, HRD, 인적자원개발 모든 영역에서 통합적인 변화가 필요합니다. 지휘의 전 회장 잭 웰치는 최소한 1년에 한 번은 설문조사를 통해 구성원의 몰입 수준을 파악해야 한다. 조직의 미션과 비전을 이해하고 이를 달성하고자 하는 의욕적인 구성원이 없다면 경쟁에서 승리할 수 없기 때문이다 라고 말했습니다. 전략이나 사업 환경이 아무리 훌륭해도 이를 실행하는 시스템이나 인프라가 지원되지 못하는 기업은 성공하기 어렵습니다. 경쟁 우위 확보를 위해 직원들을 하나로 결집하고 강한 열정과 에너지를 끌어낼 강력한 조직 문화가 필요합니다. 그런 의미에서 최고 경영자나 리더는 조직의 거울이라고 볼 수 있습니다. 사람의 뇌에는 거울 신경세포가 있어서 다른 사람의 행동을 수동적으로 바라보는 데 그치지 않고 그 모습을 의식 속에서 행동으로 옮기기도 합니다. 조직 문화에서만큼은 변화의 시작을 리더들이 솔선수범해야 합니다. 누가 기침 소리를 내었어? 파격 콘텐츠. 대하 드라마 태조 왕건 속 궁예의 대사가 KBS 교양악단 유튜브 콘텐츠에 등장해 큰 인기를 얻은 바 있습니다. KBS 교양악단 공식 유튜브 채널에 올린 궁예 레퀴엠은 영상이 현재까지 조회수 132만 회를 넘기기도 했습니다. 지금 궁예 보이시죠? 누가 기침 소리를 내었는가? 영상은 34초 분량으로 롯데 콘서트홀에서 정명훈 씨 지휘로 열리는 기획공연 2024 마스터즈 시리즈의 홍보 콘텐츠였습니다. 공연에서 연주하는 베르디의 레퀴엠 중 진노의 날 도입부 음악에 맞춰 드라마 장면들을 편집해 놓은 것입니다. 웅장하고 극적인 분위기의 음악과 드라마 속 궁예의 호통에 혼비백산하는 신하들의 모습이 맞아떨어지면서 관객들에게 웃음을 유발합니다. 영상에 담긴 궁예의 대사 저자의 머릿속에 마구니가 가득하다. 누구인가? 지금 누가 기침소리를 내었어? 등은 드라마 방영 당시에도 크게 유행하며 코미디로 패러디되기도 했습니다. 보수적인 클래식 음악계에서는 파격 그 자체였습니다. KBS 교향악단은 영상 아래에
드라마에서 궁예를 연기했던 배우 김영철의 후원 회원 가입을 환영한다는 댓글도 달았습니다. 영상을 만든 KBS 교향악단 공연사업팀의 편집자는 레퀴엠 공연이 잡힌 뒤 김영철 배우의 후원 소식을 들으면서 오래전에 봤던 궁예 밈이 떠올랐다며 그 감성을 살려 진노의 날 테마에 맞춰 장면을 구성했다고 밝혔습니다. 이어 대중들에게 어렵게 느껴질 수 있는 음악 장르인 클래식을 친근하면서도 전문적인 콘텐츠로 만들려고 고민하고 있다면서 보통은 클래식 전문 콘텐츠를 올리지만 궁예 레퀴엠 같이 도전적인 콘텐츠도 꾸준히 선보이겠다고 전했습니다. 비단 클래식 영역뿐만 아니라 유튜브 채널에서도 충주맨이나 소방관 삼촌, 한국철도TV 등이 기존 관공서의 이미지를 깨고 새로운 변화를 시도했습니다. 하루하루 생존을 위해 살아가야 하는 조직 입장에서 시사하는 바가 크게 다가옵니다. 외부 글로벌 컨설팅 그룹 같은 곳에서 우리 조직을 변화시켜주기를 기대하는 것이 아니라 조직 내 직원들 스스로 자각하고 변화의 선두에 서야 할 것입니다.